우리 애들한테 내가 뭐 특별하게 해준 이야기가 없더라고. 내가 살아오면서 애들한테 야, 인생을 이렇게 살아야지, 부모로서 할 수 있는 이야기를 아무 생각을 한 게 없어요. 그래서 이 책을 우리 아들이나 딸이 좀 보면 내가 못했던 이야기를 책을 통해서 전하겠다는 그런 마음으로 지금 애들이 30살, 31인데 그런 관점으로 쓰면서 각 지역의 각 표마다 전하는 메시지가 있는데 그 메시지를 나름대로 이렇게 하다 보니까